에헤헤 음 휴 우리 엄만 방해 안 하면 되는데 오오 키 짜잔 문신 타투거든요 와 엄청 크다 이 팔에다가 쭉 한 다음에 붙인 다음에 엄마한테 몰카하면 엄마 반응이 어떨지 오늘 살펴보도록 하겠습니다 재밌겠다 엄마 기절할 것 같은데 우선 여기에 보호 필름을 떼줍니다 이렇게 우와 대박 엄청 커 오 붙이면서 망할까봐 걱정돼 카레 이렇게 붙이고 오 어떡해 붙여볼게요 따란 제발 망하지 말자 한 번에 가자 그런 다음에 이 수건을 물에 적셔서 여기다 붙여주면 되는데 우와 면적이 장난 아니다 이거 망하지만 않게 잘 붙었으면 좋겠어요 오 차가워 이렇게 됐죠? 여기서 한참을 기다려주면 됩니다 잘 될지 모르겠네 걱정이네 롤롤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 롤 그럼 저리 가 뭐해? 아 방해하지 말고 저리 가라고 뭔데 판박이야? 어 판박이야 무슨 모양인데? 봐봐 아 지금 누나 중대한 일을 하고 있는데 너만 방해 안 해주면 잘 해낼 수 있을 것 같거든? 아 뭔데? 내가 도와줄게 아니야 리온아 너는 가만히 있는 게 도와주는 거야 아 알려주라고 궁금하다고 아 알겠어 아 오리온 뭔데? 중요한 일이 뭔데? 자 이거 봐봐 누나 문신! 조폭 문신! 우와 조폭 조목 같아 그치 이거 진짜 문신한 것 같지? 이거 엄마 속일 거야 아 대박이다 엄마한테 엄청 혼날 것 같은데? 그러니까 근데 이거 나중에 지워지잖아 지워지지 아 엄마 엄청 웃기겠다 그러니까 너가 도와줘야 돼 내가 도와줄게 너는 내가 속이는 동안에 방에만 있어 아 왜 나도 보고 싶다고 그래야 속지 너까지 있으면 안 속아 진지하게 할 거란 말이야 아 나도 보고 싶은데 그럼 들통났을 때 딱 내가 나와도 돼? 응 들통났을 때 나와 오 예스 재밌겠다 에이 아 오리온 불안한데 어? 엄마다 빨리 숨어 숨어 내 무너로 있을 때 오는 저 어 집에 있었니? 어 히히히히 아우 힘들어 아우 죽겠다 예 저쪽 보니까 벚꽃이 확 피었더라 아우 이뻐 죽겠더라고 아주 그냥 아우 더워 이제 곧 여름이 될 건가 봐 어 오늘 덥더라고 아우 더워 죽겠는데 그냥 옷을 그냥 그렇게 껴 입고 있어? 어 뭐 덥네 벗어야지 아우 그리고 그거 일주일에 한 번은 빨아야지 그거 매일 입는데 그냥 냄새난다니까 나중에는 아 알겠어 하래 그게 뭐야 그게? 아 이거 문신 무 문 응 문신을 했다고? 아 나 아는 사람이 공짜로 해준다 그래서 응 누 누가 아 그래서 이거 못 지우는 거야? 어 이거 한 번 하면 안 지워지지 뭐가 이렇게 장미가 있고 여자가 아우 세상에 아우 주여 아우 머리 아 아우 아 나는 마음에 들어 평생 이렇게 살아도 되겠다 싶어서 했어 얘가 지금 무슨 소리라는 거야 아우 미쳤어 아 아우 세상에 진짜 아우 주여 아우 주여 아우 주여 아우 머리야 아우 주여 그렇다고 그냥 팔 한쪽을 그냥 응 니가 뭐 지금 제정신이야 아우 세상에 아우 주여 아우 머리야 완전히 죽었어 이거 못 지운다고 응 너가 지금 조폭이야 이게 제정신이야 이게 말이 돼 아니 뭐 내 몸인데 내가 하고 싶은 대로 할 수도 있지 아니 엄마한테 이렇다 저렇다 말도 안 하고 그냥 단번에 그걸 해올 수가 있어 어 니가 지금 이게 제정신이야 학생이에요 말이 돼 지금 반항하는 거야 반항이 아니라 왜 이렇게 화를 내 엄마가 지금 화를 안 내게 생겼어 지금 어 오리온이도 있었어 쟤는 뭐가 좋다고 저렇게 웃고 있어 아 아 오리온 엄마 이거 장난이지 하하하하 속았지 속았지 뭐라고 하하하하 속았다 속았다 하하하하 이거 판박이 스티커야 문신 아니야 하하하하 하하하하 뭐 아우 세상에 진짜 빤딱거리네 아우 야 하하하하 진짜 속았어 하하하하 얘네들이 자꾸 장난쳐 어 엄마 진짜 속았잖아 진짠 줄 알고 아우 어디서 이런 문신을 가져와가지고 어 하하하하 반박이 타투 스티커 요즘 유행이야 하하하하 아우 별게 다 유행이야 아우 지겨워 엄마 내가 진짜 문신했으면 엄청 화냈겠다 하하하 당연히 화가 나지 어 이렇게 공주처럼 예쁘게 다 키워놨구만 아들내미도 마찬가지고 팔에다가 이게 생각도 하지마 어 문신 아니야 왜 근데 조그만거 예쁜거 많아 조그만게 큰게 되고 그거 지지도 않아 응 지금 예뻐보인다고 평생 그게 예뻐보일 순 없어 왜 없어 있지 너 옷 없다 그래서 사주면은 그냥 몇번 입고 휙 던져버리고 또 사달라 그러고 안그래 그래 옷이랑 똑같지 뭐 이건 지지도 않는다니까 알겠어 알겠어 안해 난 할 마음도 없어 엄마 나도 할 마음 없어 아우 진짜 장난 좀 그만 쳐 엄마 속이기 대성공 해야겠다 아우 지겨워 문신했다고 엄마 속이기 대성공 저 하늘의 달처럼 수놓은 별처럼 반짝이는 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 함께 걸어가요 지저귀는 새처럼 산들 바람처럼 산들 바람처럼 산들 바람처럼 언제빵